고르세나무 숲 밑에 있는 풀을 정리했습니다. 농장의 둘레길 중 한 곳입니다. 이곳은 사진을 찍어도 멋있게 나오는 곳입니다. 아버지께서 생전에 이곳에서 농장선경을 구경하시고 늘 앉아있던 곳입니다. 이 위로는 고르세나무 숲입니다. 농장을 지나치는 내포분하숲길입니다. 농장을 지나치는 내포분하숲길입니다. 농장을 지나치는 내포분하숲길입니다. 농장이 나옵니다. 내포분하숲길은 우리 농장 중앙을 가로질러 나갑니다. 예전 과수원을 할 적 이 소나무가 원두막의 한 기둥이었습니다. 소나무 숲길을 예초기로 잡초를 제거했습니다. 겨울에 이 길을 걸으면 기분이 좋아지는 길입니다. 이곳에 상사화를 심고 키 작은 수선화가 있는데 올해는 제가 꽃을 보지 못했습니다. 봄에는 잎을 보았는데 꽃을 보지 못했습니다. 이곳은 소나무 숲길입니다. 이곳은 N농장의 비닐하우스가 있구요. 저 밑 틀은 N농이 보이네요. 저 밑 틀은 N농장의 비닐하우스입니다.